안녕하세요. 롤팜 라디오 롤입니다. 오늘의 사연, 김지아님께서 보내주신 사연입니다. 전 제가 보기에도 너무 말랐어요.입니다. 그럼 사연 들으러 가보실게요. 안녕하세요. 김지아입니다. 저는 13살인데도 불구하고 키는 145에 30kg입니다. 많은 지인분이 너무 말랐다고 하시더군요. 그래서 사연 보냅니다. 제가 보기에도 말랐고 너무 말랐다는 이유로 많은 분이 저희 어머니를 욕한 적도 있습니다. 전 제가 생각하기에 많이 먹는 것 같은데 몸무게가 안 느네요. 저 진짜 어떡하죠? 네, 사연 잘 들었는데요. 말랐다는 이유로 부모님까지. 제가 들었는데도 말랐을 것 같네요. 제가 얼마큼 드시는지 모르겠지만 그거에 한 2번 정도 드시면 해결 안 될까요? 그럼 오늘 짧은 사연 감사합니다. 그럼 모두들 안녕히 가세요.